హలో ఎవ్రీబడి, అందరికీ నమస్తే. వెల్కమ్ టు శ్రీ సాయి బాలాజీ వెట్ గ్రైండర్స్. ఈరోజు మనం వీడియోలో చూడబోతున్నాము వెజిటబుల్ కట్టింగ్ మెషిన్ కమర్షియల్ పర్పస్. ఇది క్యాటరింగ్లో, హాస్పిటల్లో, రెస్టారెంట్లో, ఫంక్షన్ హాల్లో, హోటల్, టిఫిన్ సెంటర్ అందరూ యూజ్ చేయొచ్చు. ఈరోజు మొత్తం లేబర్ షార్టేజ్ చాలా ప్రాబ్లం ఉన్నది. ఈ కటింగ్ మిషన్ ఉంటే మీకు టైం సేవ్ అవుతుంది, లేబర్ షార్టేజ్ ప్రాబ్లం లేదు. బెస్ట్ క్వాలిటీ, అన్ని రకాల వెజిటబుల్స్ కూడా కట్ అవుతుంది. క్యూబ్ టైప్ వస్తుంది, 3 వెరైటీస్, 10 mm, 15 mm, 20 mm. స్లైసర్ వస్తుంది, ఫ్రెంచ్ ఫ్రై వస్తుంది, సింగిల్ పేస్ పవర్, ఇది హెవీ డ్యూటీ. ఇది చూసారంటే మీకు 80% వెజిటబుల్స్ కటింగ్ ఈ మిషన్లో అయిపోతుంది. మీకు ఈ మిషన్ కావాలంటే సికింద్రాబాద్ ఆర్పి రోడ్, మోడీ హీరో షోరూమ్ బ్యాక్ సైడ్, రాయల్ గోల్డెన్ రోడ్ లైన్స్ ట్రాన్స్పోర్ట్ ఉంది. దాని ట్రాన్స్పోర్ట్ ఆపోజిట్లోనే శ్రీ సాయి బాలాజీ వెట్ గ్రైండర్ షాప్ ఉంది. అక్కడ వచ్చి మీరు మిషన్ చూసుకొని నచ్చిందంటే డెమో కూడా వేసి చూపిస్తాం మీకు. ఇక్కడ వెజిటబుల్స్ మీకు అన్ని రకాల వెజిటబుల్స్ తెచ్చుకున్నారంటే, తీసుకునేది ఉంటే మీకు దీనిలో డెమో కూడా ఇక్కడనే చేస్తాము. దీనికి సంబంధించిన స్పేర్స్, బ్లేడ్స్ కానీ వేరే ఏమైనా స్పేర్ పార్ట్స్ కావాలంటే మన దగ్గర ఇమీడియట్లీ దొరికిపోతుంది. ఈ కటింగ్ మిషన్ వచ్చి మెయింటెనెన్స్ చాలా తక్కువ అండి. ఇది లో మెయింటెనెన్స్ అనేది ఉండదు. బ్లేడ్స్ పోతే బ్లేడ్స్ చేంజ్ చేసుకోవాలి. బ్లేడ్స్ మన దగ్గర ఎనీ టైం ఎప్పుడైనా దొరుకుతుంది. మీకు ఈ స్క్రీన్లో ఉండే నెంబర్కి కాల్ చేసి మీకు లొకేషన్ కూడా షేర్ చేయగలుగుతాము. లొకేషన్కి వచ్చి మీరు చూసుకోవచ్చు.